আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি বানাইরাম বাঁশ পিঠা। এখানে নিছি আমি বিরন চাউল, মেজারমেন্ট কাপে 2 কাপ। বিরন চাউলরে ভালা করি ওয়াশ করিয়া 2 আওয়ার্সর লাগি ভিজাইয়া রাখছিলাম। এখন আমি পানি ঝরাইয়া আনিছি। দেখো, খুব সুন্দর। ইটা একটু লাল বিরন, ইটা সাদা বিরন নায়, লাল বিরন। এখন আমি ক্যালেন্ডারো নিমুগি স্টিম করার লাগি। যেহেতু এখানো 2 কাপ রাইস আছে, তো একসাথে আমি স্টিম করতাম নায়, অর্ধেক অর্ধেক করি স্টিম করমু। এখানো অর্ধেক রাইস নিয়া ফার্স্টে স্টিমো দিমু। স্টিমো বওয়াই রাখি দিলাম 3 টু 4 মিনিটসর লাগি। 4 মিনিটস অই গেছে, এখন আমি গরম পানি দিমু রাইসর উপরে। গরম পানি দিয়া এখন আমি স্পুন দিয়া ভালা করি লাড়িয়া দিমু, দিয়া আবার লিড দিয়া কভার করিয়া রাখিলাইমু আর 5 মিনিটসর লাগি। 5 মিনিটস অই গেছে, এখন আমি লামাই লইরাম। একইভাবে বাকি রাইসও আমি স্টিম করিয়া নিমু। সবগুলা রাইস স্টিম করিয়া নিছি। এখানো নিছি আমি foil paper. Foil পেপারর উপরে এখন আমি বাটার ব্রাশ করিয়া নিমু। একইভাবে সবগুলা ফয়েল পেপার আমি বাটার ব্রাশ করিয়া নিলাম। রাইস মোটামুটি ঠান্ডা অইছে, আর একটু ঠান্ডা করিয়া নিমু লাড়িয়া। এখন এড করমু 2 table spoon Nido ব্র্যান্ডর পাউডার মিল্ক। Add করমু মেজারমেন্ট কাপে 1 কাপ থাকি একটু বেশি ফ্রেশ কোকোনাট। ই পিঠার মধ্যে কোকোনাট বেশি দিলে ভালা লাগে খাইতে। এখন এড করমু খেজুরি গুড়। খেজুরি গুড় নিছি এখানো মেজারমেন্ট কাপে 1 কাপ থাকি একটু কম। এড করমু খেজুরি গুড়। এখন এড করমু ডাবল ক্রিম, যেটা না দিলে বাঁশ পিঠার অরিজিনাল টেস্ট পাইতা নায়। ডাবল ক্রিম অবশ্যই ইউজ করবা। ভালা করি মিক্স করিয়া নিলাম। মিক্স করা অই গেছে। এখন আমি ফয়েল পেপারর মাঝে একটু রাইস দিমু, দিয়া আমি রোলিং প্যানর লাখান রোল করিয়া নিমু। একটা ফর্ক নিছি, নিয়া আমি দেখো কিলা হোল করি, যাতে স্টিম ভিতরে ঢুকতো। আবারও আমি স্টিম করিয়া নিমু। স্টিমারও নিছি, নিয়া এখন কুকারো বওয়াইয়া রাখি লাইছি 5 টু 6 মিনিটর লাগি। ওকে, স্টিম অই গেছে, এখন আমি লামাই লাইরাম। লামাইয়া ফয়েল পেপার থাকি বার করিয়া নিমু। একটু ঠান্ডা অওয়ার পরে বার করলে ভালা অয়, বাট আমি আপনারারে দেখানির লাগি গরম অবস্থায় বার করিলিরাম। সিজার দিয়া সাইডটা কাটলে বার করতে ইজি অয়। আমি অখন দুইটা সাইড সিজার দিয়া কাটিয়া নিমুগি। এখন ডাবল ক্রিম দিয়া খাইমু। ডাবল ক্রিম ছাড়া খাইতে ভালা লাগতো নায়। বাঁশ পিঠার অরিজিনাল টেস্ট আইবো যখন আপনে ডাবল ক্রিম দিবা। খুব সুন্দর পিঠা দেউক্কা, মাশাআল্লাহ। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তে অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনো ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।